이렇게 할 거였는데 안녕하세요. 찍고 있냐요? 오랜만에 라이벌이긴 한데 부스 보러 가야 돼. 이거 한 두 번은 망한 거 같아요. 어디 갔어요? 준호브 이 망할 주장은 어디 갔어요? 뒤졌어. 예? 아, 다시 찍나요? 부스 보러 와. 싸우러. 님들 오늘 그냥 근데 이게 오늘 하려고 하는데 네 저희 크루랑 걸어 들어와. 이제 내전을 하려고 하거든요. 근데 제가 솔직히 이 구조적 나눔이라는 놈은 갑자기 자격을 잘 모르겠어요. 이게 뭔 소리야? 딴 놈을 바꿔야 될지 나 너보다 잘해. 이런 이런 쌉소리를 하네요. 합시다. 조경만 너보다 못 쓰는 거야. 저희 야, 크루 주장 대 부주장의 저기. 저희 무르 3대1 해보겠습니다. 3대 1이요. 할 수 제가 있어? 네가? 네가? 이거 3대 1. 태그팀으로 가겠습니다. 3대 1. 저희 크루랑 이제 내전 해보겠습니다. 근데 생각해보니까 오씨는 팀원인데 왜 나보다 레벨이 높은데 나보다 못해? 아니 왜 그럴 수도 없어? 아니 그럴 수도 있지. 그래. 마음대로 해. 그래. 이런 놈들이 있어요. 저희 크루가 좀 망했거든요. 뭔 소리야? 네가 뽑았잖아. 저희 애들이 제가 못한다고 하거든요. 후보지인데 방해를 하는 오, 여기야 무비 그래. 어디야 왜 죽어가? 좋댔네요. 죄송합니다. 죄송해요. 야 팀원한테 말린다. 팀원한테 말린다. 죄송합니다. 물론 팀원 안에서 1위긴 하지만 팀원한테 말린다. 팀원한테 말린다. 오. 오, 근데 영지 무빙이야. 이거는 심각. 뒤졌습니다. 괜찮아요. 아니 안 괜찮은 것 같아. 내가 보면. 네, 괜찮아. 진짜 다시 죽여줄게요. 아야. 이거 뭐야? 빡쳤어요. 왜 이래요? 빡치가 아니에요. 여기서 나갔나요? 저 새끼가 말이 많은 거예요. 그레이프 훅인데? 그레이프 훅 있어. 그레이프 훅 몰라? 지식. 미친. 너 지식 뺏가보다 지식이다. 나오면 팝하고가 니보다 해도 님들, 잘한다. 제가 칼찌 보여드리겠습니다. 칼찌. 칼찌 얼마나 잘 쓰는데. 칼찌가 얼마나 잘 쓰는데요. 완전히 사라지나 Shut the fuck up. 뭐야? 아니 근데 어차피 죽을 예정인데. 안녕하십니까? 죽을 예정이. 너 죽을 예정이잖아. 너 뭐? 오, 쉣. 얘? 야 이거 하. 팀원답게 에임이 구리구만. 예. 나만 에임 세웠어. 칼찌 자신 있어요, 칼찌. 어? 저희 크루 중에 칼찌 잘 쓰는 놈이 있긴 하네요. 저 새끼. 답이요? 홀리셋. 뒤졌네요. 답이요.
이 새끼 지금 뭐가지 따야 갑자기 부장 나버리죠. 아 부수정 한 명 넘은 바꾸어 돼갖고 아니 뭐 나를 왜 바꿔? 바꾸면 안 되지. 아 근데 생각해보니까 오늘 내전 나 스플래시 하면 제가 다 싹 다 갈아엎거든요. 아니 나가 나이스. 잠시만. 아 오늘 참고로 크루 모집합니다. 한 명. 하면 오집한다고? 많으면 지금 우리 3명. 말고도- 많으면 3명. 만약 얘 크루 몇 명을 만들자는 거야 너. 크루 오집한다. 근데 크루 심사 받아야 될 것 같아. 네가 맡아. 나 기차. 나보다 잘하는 사람은 그냥 다리 합격이지 미친놈아. 니보다 잘하면 너보다 잘하고. 아 다리 합격이지 미친놈아. 그 니랑 기차를 미친놈아 내가 이 크루를 만들지. 잠깐만 연계 A. 미친놈이네요. 이 부정한 새끼라는 놈이. 새끼. 아이씨. 아. 정말 너무다. 뚜딱 삐딱. 뚝딱 삐딱. 이 저희 멤버들 쉬워요 쉬워. 오 잠깐만 지금 스타 SD 연계 RPG 들었어. RPG는 못 이길 수도. 제가 RPG에 진짜 계약하거든요. 어쩐지 겁나 살살 녹더라. 영지야? 아니다 괜찮아. 영재. 오늘 나만 진짜 언제 왔어? 맞다 나 두유 먹어. 미친. 제 그 꼴. 아니 이거 저 가려야 됐었는데 이거 맞는 게 아 분기 좀 먹으려 하는데 주작이 나왔는데 안 먹어. 나이스 오지. 와 이 망적콩 놈. 아니 그린빈이야 그린빈. 아 그린미니든 완드콩이든 둘 다 똑같은 거지 뭐. 미시 부주장놈이라는 놈이 교체하겠네요. 아이 개놈들 씨. 개더러. 살려. 아 미안해 친구. 미안해. 자 알겠어요. 사과 받아들일게. 아이씨. 군인 이유. 제가 이 친구와 지금 베이컨 이 친구 잘하면서 못하는 놈이에요. 잘하면서 못하는. 맞긴 해. 어떤 데 잘하고 어떤 데. 각성 하나요 각성. 이걸 못. 애들 여러분 오늘 총 2판 했는데요. 오늘 재밌었습니다.